চাটনি করলাম। এতে করে এখানো রৌ ফিশ কয়, তো রৌ ফিশ আমি থুড়া ফ্রাই করছি। আর ফ্রাই করবার আগে মনো নাই আপনারার লগে ভিডিও শেয়ার করতে। ও ফোনের মাঝে ফ্রাই করছিলাম, তো ও ফোনের মাঝে আমি বিরিয়ানি করবো। আর বিরিয়ানি কিতা দি করি আপনারা ভিডিও লাস্ট পর্যন্ত দেখুন। তো অখন কিতা করবো আমি, অখনো দেখতা পাররা না নি, অখন গোসা গোসা তা অখন ফিশর। তো যত গোসা আছে ফিশর নানি সকলটি আমি অখন একটা একটা করিয়া, একটা একটা করিয়া ফালাইমু। একটা গোসা থাকতে পারতো নায়। তো এলাখান ফিশর চাটনি করলে আসলে আর কিছু লাগে না, একটা ফিশর চাটনি দিয়াও খাওয়া যায়, যে মজা লাগে। ফিশর চাটনি আমি বেশি ভালা পাই। তো অখন আমি অখন সকল গোসা বাছিলে আপনারা দেখতে থাকুক্কা। যত গোসা দেখতা পাররা নি, তো ওটা বাছতে অইবো, বাছতে থুড়া সময় লাগবো, তো আমি বাছিলাই, বাদে ভিডিও করলাম। তো আমার সকল মাছ বাছা অই গেছে, জানি না আর একটা গোসা রইছে কি না, আল্লাহ মাফ করতা, রইছে, আল্লাহ একটা রইছে দেখি, আল্লাহ মাফ করতা, আর একটা রইছে, যে বড় গোসা, একটা লাগলে মরি যাইমু। আল্লাহ মাফ করছইন। আমি তো বাছতে বাছতে শেষ, হেরান অই গেছি, আর জানি না একটা মাছও গোসা রইছে নি, থাকলে আর কিতা করবা, কিছু করার নাই। এবায়দি আমার খিচুড়ি অই যাইবো। উপস, এখানে আমার খিচুড়ি অই যাইবো। দেখতা পাররা বাংলাদেশি হান্ডির মাঝে আমি খিচুড়ি রানরাম। তো আজকে ইফতারও খিচুড়ির লগে মাছর চাটনি খাইমু। মাছর চাটনি বানাইলাই, কিলা বানাই আপনারার লগে শেয়ার করবো। খিচুড়ি অতরি অইর না, একটা ভালা ঠিকে সফট করতাম অইবো, সফট করতাম। আচ্ছা, দেখি কিতা করি। অখন আমি যে ফানো মাছ ফ্রাই করছিলাম, ও ফানো থুড়া সরিষার অয়েল দিলাইছি, দিয়া কিতা করমু, থুড়া তেল গরম অই গেলে আমি অনিয়ন ছাড়ি দিমু। দেখি থুড়া তেল গরম অইছে নি, বিসমিল্লাহ। অখন আমি অনিয়ন ছাড়ি দিছি, আর এটা ফ্রাই ফিশ চাটনি। ও, করিয়া দেখবা অলা আপনারা, মজা লাগবো। দেখি আমার খিচুড়ি কিতা অইছে রেডি। রেডি আমার খিচুড়ি অইরো, অইরো। সফট বানাইতাম অইবো লাড়তে লাড়তে, তে দেখি কিতা করতাম পারি। ওকে, আপনারা ভিডিও দেখতে থাকুন। আমার বাংলাদেশি হান্ডির মাঝে খিচুড়ি। এবার আমার চাটনি লাগি রেডি করলাম। জানি না রসুন দিইনি, আমার রসুন কে কাটতো, ওটাকে ইজি করিয়া দেখিলে তেল বেশি অই গেল লাগিতে। লাই পাতা দিমু। অখন আমি কইলাম না চাটনি কিতা দি করাম, কইছি না আপনারারে। তো অখন আমি আমার গার্ডেন থাকি ফ্রেশ লাই পাতা আনছি। আজকাল দেখতা পাররা আমি থুড়া থুড়া করি গার্ডেনিং করা স্টার্ট করছি। আর অখন আমি ওটা পাতা তুলি আনছি। অখন সুন্দর করিয়া ক্লিন করতাম অইবো, দেখতাম অইবো বাদ না বালা। তো ক্লিন করিয়া আমি কাটিয়া চাটনি দিমু, কিলা দিমু আপনারার লগে শেয়ার করমু। অখন দেখতাম পাররা আমার অনিয়ন ওটা পুরা অই গেছে, রেড অই গেছে। আমি চাইলাম লাল মরিচ দিতাম, এটা লাল মরিচ দিয়া পুরা লাড়মু, লাড়িয়া সারিয়া লবণ দিতাম অইবো। আচ্ছা, লবণ দিছি না, ওকে, লবণ দিছি। অখন আমি থুড়া করি লবণ দিমু, বিকজ আমি ফিশর মাঝে থুড়া লবণ দিছিলাম ফ্রাই করার সময়, আমি থুড়া লবণ দিলাইছি, বেশি দিতাম নায়। আমি রমাদানো লবণর বেশি প্রবলেম, লবণ কোন বেশি অই যায়, নাইলে কম অই যায়। আমার সব সময় রমাদানো অতা অয়। লাগছি আমি থুড়া দিছি, বেড়াই না। তবে আমার খিচুড়ি যেটা অইতো না, ফিশর চাটনি। কে কে খাইন শাক দি, ভাজি দি, ওটা দি খাইতা দেখতাম। আমার আব্বা তারা খাইতা দেখতাম খিচুড়ির মাঝে দিয়া ভাজি, শাক, ওটা সব সময় দেখতাম। তো ওটা দেখে দেখে আমরা ভাই বোন সকলে শিখছি আসলে যে মজা লাগে। আপনারা যারা ট্রাই করছেন না খিচুড়ির লগে শাক, ভাজি বা মাছের চাটনি ওটা, এমনি তো খাওয়া যায় না, সেহরির সময় ভাত দিতে খাওয়া যায় না। তো বুঝলা ইফতারের সময় যদি শাক ভাজি বা মাছ চাটনি, ফিশ চাটনি ওটা যদি আপনারা খিচুড়ির লগে খাইলাইন তে আপনারা সকলতা একলগে অইগেলো, সেহরি অইগেলো, ইফতার অইগেলো। তো আমার আইডিয়া কিলা লাগলো কইবা, ভিডিওটা আমি শিখছি আমার আব্বার হাতে থাকি। সে সময় আমার আব্বা দেখতাম ওলান খাইতা। রামাদান আইলে আমার আব্বার কথা বেশি মনে হয় যে ওটা করতাম। তো আমার অনিয়ন অই যাইরো, ফ্রাই অই যাইরো, দেখি বেশি অই যাইরো মনে করো। এখন আমি কিতা করতাম, কিতা দিতাম? ইয়াল্লা, আমার পেঁয়াজ বেশি জ্বলি যাইরো। এখন তো আমি থুড়া কিতা হলুদর পাউডার দিতাম অইব, আর থুড়া মরিচর পাউডার দিয়া লাড়া দিয়া ইয়াল্লা জলদি দিতাম অইব কিতা। এখন আমি বেশি ফ্রাই গেছি, এখন আমি কিতা করতাম? জলদি মাছ ছাড়ি, এখন আমি জলদি মাছ ছাড়ি দিছি। ফ্রাই গেছি বেশি। অনিয়ন আরো যারা কিতা থাকতো, বেশি ফ্রাই গেছি, মনে করি একটু বেশি খাইলে মজা অইব। বেশি ফ্রাই গেছি না, এটা হচ্ছে অয়েল। লাড়ি লাড়ি। এখন আমার ফিশ লাড়ি আছে, গেছে রাখছি, আমি থুড়া পরে লাই পাতা দিলাম দিয়া, চাটনি অই যাইব আমার। আর যে কুইকলি অই যায় চাটনি। তো একটু দেখাতে লাগি আপনারা করছি। তো আপনারা যারা ট্রাই করছেন না, ওলাখান ট্রাই করি দেখবা। আর লাস্ট পর্যন্ত দেখতে থাকুন আমার ভিডিও। এখন তো আমি কিতা করবো, লাই পাতা দিলাম, আমি যেটা যে সুন্দর করি কাটছি, যে বড় বড় করি লাই পাতা কাটছি, যে সুন্দর হইছে। তো এখন দিয়া লাড়িয়া চাড়িয়া আর অই যাইব আমার লাই পাতা দিয়া রউ মাছ দি লাই পাতা চাটনি। আমার লাই পাতা দিয়া চাটনি অই গেছে। অখন দেখতা পারবা, ইতারে কয় বিলাতি ধনিয়া পাতা। অখন দেখতা পারবা, আমি আমার বড় দুলাভাইর লাখান বিলাতি ধনিয়া পাতা বাংলাদেশ থাকি আনছিলাম, আর অখটা আমি কিলাখান রইমু। তো বড় দুলাভাই যেটা দেখাইয়া দিছলা, ওলাখান কিতা করইন, আর আমার ভুল অই গেছে, পাতা রাখতাম আছলাম মনে কর দুইটা একটা, আর ইতা পাতা রাখছি না, গাছর মাঝে, আর এমনে ওমলা কাঞ্চি দি কাটি কাটি তো রাখছি। সো, অখন কো আমি যেলাখান একটা একটা করি দেখছিলাম আমরা passionate gardener UK blogger, আমার বড় দুলাভাই, যেলাখান রইছইন গাছ, ওলাখান একটা একটা করিয়া ওলাখান আমি ট্রাই করছি, দেখি দেখি শিখতাম। আশা করি দুলাভাইয়ে দেখবা আমার ভিডিও, আর দেখিয়া কইবা ঠিক আছে নি। তো আজকে ও পর্যন্ত থাকি যাইব। আমার ভিডিও ভালা লাগলে like, comment, share করতে আপনারা ভুলবা না। আর আমার লগে যেলা আছইন, ওলাখান সব সময় থাকবা। সকলে আল্লাহ হাফিজ। আসসালামু আলাইকুম।